캄캄한 불빛의 집. 한강. 그날 우이동에는 진눈깨비가 내렸고 영혼의 동지인 나의 육체는 눈물 내릴 때마다 오한을 했다. 가거라. 망설이느냐? 무엇을 꿈꾸며 서성이느냐? 꽃처럼 불밝힌 2층 집들. 그 아래서 나는 고통을 배웠고 아직 다 보지 못한 기쁨의 나라로 어리석게 손 내밀었다. 가거라. 무엇을 꿈꾸느냐? 계속 걸어가거라. 가득에 맺히는 기억을 향해 나는 걸어갔다. 걸어가서 올려다보면 가든갓 안쪽은 캄캄한 집이었다. 캄캄한 불빛의 집. 하늘은 어두웠고 그 어둠 속에서 텃새들은 제 몸무게를 떨치며 날아올랐다. 저렇게 날기 위해 나는 몇 번을 죽어야 할까? 누구도 손잡아줄 수는 없었다. 무슨 꿈이 곱더냐? 무슨 기억이 그리 찬란하더냐? 어머니 손끝 같은 진눈깨비여. 내 헝클어진 눈썹을 갈퀴질하며 언밤 후려치며 그 자리 도로 어루만지며 어서 가거라. 오이도 한강. 내 젊은 날은 다 거기 있었네. 조금씩 가라앉고 있던 목선 두 척. 이름 붙일 수 없는 날들이 모두 밀려와 나를 쓸어안도록 버려두었네. 그토록 오래 물었던 말들은 부표로 뜨고 시리게 물살은 빛나고 무수한 대답을 방죽으로 때려 안겨주었던 파도. 너무 많은 사랑이라 읽을 수 없었던 내 안엔 너무 더운 핏줄들이었네. 날들이여. 덧없이 날들이여. 내 어리석은 날, 캄캄한 날들은 다 거기 있었네. 그곳으로 한 대 흘러 춤추고 있었네. 조용한 날들. 한강. 아프다가 담 밑에서 하얀 돌을 보았다. 오래 때가 묻은 손가락 두 마디만 한 아직 다 둥그러지지 않은 돌. 좋겠다, 너는 생명이 없어서. 아무리 들여다봐도 마주보는 눈이 없다. 어둑어둑 피 흘린 해가 내 환한 언저리를 애워싸고
나는 손을 뻗지 않았다. 무엇에게도. 아프다가, 돌아오다가, 지워지는 길 위에 쪼그려 앉았다가, 손을 뻗지 않았다. 얼음꽃, 한강. 오래 내리어 뻗어간 그들 뿌리의 몫이리라. 하여 뿌리여 인나는 단 한 시절의 메뚱도 오르지 못하였고 헛개비로 뒹굴다 지친 고갯마루에 무분별한 출분의 꿈만 움터놓았다. 모두 미어지는 가슴들이 그들 몫에 미어지는 가슴들이 그들 몫에 미어지는 꽃이라면 꽃이라면 아 세상의 끝까지 가리라 했던 죽어서라도 보리라 했던 저 숨 너머의 하늘 무엇이 꿈이냐 무엇이 시간이냐 푸르름이냐 빛이냐 나무여 잠깐의 참회를 배우기 위해 그토록 많은 세월을 죄지었던가 알 수 없다. 알 수 있는 것은 다만 이 목마름을 건너 저 버려진 잔목숲 사이로 몸 번져 오래 울어야 할 일. 계절이여 오라, 눈발이여 퍼부어라, 이 불타는 쇠액을 뒤덮어다오. 그 위에 찬란히 춤추어도 좋으니. 자화상 한강 초나라에 한 사나이가 살았다. 서안으로 가려고 말과 마부와 마차를 샀다. 길을 나서자 사람들이 말했다. 이보, 그쪽은 서안으로 가는 길이 아니오. 사나이가 대답했다. 무슨 소리요? 말들은 튼튼하고 마부는 노련하오. 공들여 만든 마차가 있고 여비도 넉넉하오. 걱정 마시오. 나는 서안으로 갈 수 있소. 세월이 흐른 뒤 저문 사막 가운데 먹을 것도 돈도 떨어지고 마부는 도망치고 말들은 죽고 더러 병들고 홀로 모래밭에 발이 묻힌 사나이가 있다. 마른 목구멍에 서걱이는 모래흙 되짚어갈 발자국들은 길 위에 바람이 쓸어간 지 오래. 집념도 오기도 투지도 어떤 치열함과 처연한 인내도 사나이를 서안으로 데려다 주지
못한다. 초나라의 사나이, 먼 눈, 병든 몸으로 영원히 서안으로 가지 못한다.